वेलकम बैक टू माय चैनल मस्त फैशन गुरु अंडी प्योर मन की डोला वीटिल्लो वच्चेटप्पटिकी डोला अंड बेनी क्रेप रेंडु चूपिस्तानु इदैते मात्रं प्यूर बेनी क्रेप अंडी एंत बागुंदो क्वालिटी अयिते मात्रं ई डिजाइन्स वच्चिनी अन्नी कूडा बेनी क्रेप वस्तुंदी वीविंग बॉर्डर वस्तुंदी बॉर्डर चूडोच्चु मीरु डार्क ऑलिव ग्रीन कलर कांबिनेशन अंडी स्मॉल मिस्प्रिंट्स अंड मिस्टेक्स लो अयिते वस्तायी ఐటమ్ చాలా బాగుంది రీజనబుల్ కాస్ట్ అండి 650 699 750 సో ఈ ప్రైసెస్ లోనే ఉంటాయి కలెక్షన్ అయితే చూద్దాము ప్యూర్ బెన్నీ క్రేప్ అండి విత్ వీవింగ్ బోర్డర్ అయితే వస్తుంది డైలీ వేర్ కి చాలా బాగుంటుందండి ఈ ఐటమ్ అయితే సో బ్లౌజ్ వచ్చేపటికి రన్నింగ్ లో మనకి మాదిరిగా బ్లౌజ్ అయితే వస్తుంది 650 షిప్పింగ్ ఎక్స్ట్రా నెక్స్ట్ సారీ అండి రెడ్ కలర్ కాంబినేషన్ ఇది కూడా అంతే అండి బెన్నీ క్రేప్ డోలాలో ఇంకొంచెం హార్డ్ గా వచ్చిందండి ఫ్యాబ్రిక్ बट फैब्रिक मन की हेवी बेनी क्रेप वी सो इदे बेनी क्रेप वीविंग बॉर्डर अंडी चला चला सॉफ्ट ऐसी मेटीरियल फाइन ऐसी क्वालिटी अंड डिजाइन बहुत मुझे फर्स्ट ऑफ ऑल डिजाइन चला बहुत एज लिमिट तो संबंध लेदी ये एज ग्रूप वालना सर कट्कोवन सारीस 650 रूपये मतमे 650 रूपीस आल ओवर इंडिया कोरियर फेस्ट अवेलबल प्लस शिपिंग चार्जेस एक्स्ट्रा पड़ता है चूँ सारी अंत बो ब्लौज की ब्लौज मादरीगैते उंटदी नेक्स्ट सारी अंडी वेरी यूनिक पीस मंची कलर अंडी मंची फैंसी कलर कलर चूडंडी एंत बागुंदो असलु कलर गानी कॉम्बिनेशन गानी सो मंची हाइलाइट पीस अन्नमाट बजेट फ्रेंडली गैते वच्चिंदंडी सूपर वन एक्स्ट्राऑर्डिनरी पीस बेनी क्रेप इंदाक ओक डिजाइन चूपिंचानु कदा कलर चाला बागुंदंडी कलर कॉम्बिनेशन अयिते 650 रूपायलु पडुतुंदी सारी कास्ट सारी अंडी एंत फाइन ऐसी डोला अयिते कादु डोला कुंचम इंकोंचम इदिगा वस्तुंदी कुंचम दीनी मीद स्मूथ्नेस तग्गिद्दी इदैते मात्रं बेन्नी क्रेप अंडी चाला चाला सॉफ्ट गा उंदी ई कलर अयिते मन लेडीस की बागा इष्टमैन कलर कांबिनेशन अंडी इंदुलोने ई कलर लोने मेमु गंगोत्री सारीस बागा सेल चेसामु बागुंटदी वेरैटी 650 शिपिंग एक्स्ट्रा सो नेक्स्ट कलर अंडी इदी जॉर्जेट अन्नमाट सॉफ्ट गा उंटुंदंडी जॉर्जेट बंच बेल्लम कलर कांबिनेशन अयिते वस्तुंदी कलंकारी पल्लू अंडी चाला चाला बागुंदी सारी अयिते मात्रं सिंपली सूपर्ब अंडी सारी मोत्तं कूडा मनकि इदे कांबिनेशन अयिते वस्तुंदी सो मंचि हाइलाइट पीस अंडी स्मॉल मिस्प्रिंट्स अंड मिस्टेक्स तोटे वस्तुंदी अंड ब्लौज अयिते मनकि रन्निंग लो प्लेन ब्लौज अंडी बॉर्डर कांबिनेशन मोत्तं सारी अंता कूडा सेल्फ बंचेस वस्तायंडी बांदिनी बंचेस मनकि ब्लैक बंचेस लागा वस्तुंदी कलंकारी पल्लू अंडी जॉर्जेट मेटीरियल नेक्स्ट सारी अंडी पर्पल कलर कांबिनेशन अयिते वच्चिंदी चूँ सारी अंत बहुत सारी मोतम मन की डिजिटल प्रिंटी सिल्वर बॉर्डर अंडी सो एंत बहुत चूँ सारी अच्छे मतलब आल ओवर सारी अंत मन की इे विधा डिजाइन अत चाल बहुत सारी अच्छे मतलब सिंपली सूपर्ब डिजाइन अन्ट मैं पर्पल कलर ब्लौज वस्तुंदी रनिंग मन की ब्लौज 650 शिपिंग एक्स्ट्रा नेक्स्ट सारी अंडी सूपर्ब कलर अन्ट मंच बेल्लम कलर मीद दीनमीदा डिजिटल प्रिंट वी सारी मटक सूपर्ब उ कलर यानी कांबिनेशन यानी मंच हाइलाइट पीस अन्ट प्रईजिंग अच्छे चाल तक प्रईज 650 रूपये इवन डोला सारीस नेक्स्ट सारी अंडी पिंक कलर कांबिनेशन वीटते वादी गैप बॉर्डर सारीस मैं 1200 अम्मी फ्रेश इंस्टाग्राम 1500 सारी कास्ट నేను చూపించే ఈ వీడియోలో ఏ సారీ అయినా 1200 నుంచి 1500 ఉంటది ఫ్రెష్ అయితే మాత్రం సో పింక్ కలర్ కాంబినేషన్ తో వస్తుందండి డిజిటల్ ఫ్లవర్ గ్యాప్ బోర్డర్ వస్తుంది ఆ గ్యాప్ బోర్డర్ కూడా ఫిల్లింగ్ అయి ఉంటదండి సారీ కాస్ట్ అయితే గనక ఓన్లీ 650 రూపాయస్ మాత్రమేనండి 650 షిప్పింగ్ ఎక్స్ట్రా సింగిల్ పీసెస్ ఏనండి వీడియోలో చూపించే మొత్తం కూడా సింగిల్ పీసెస్ ఫాస్ట్ గా తీసుకోవచ్చు ब्लैक लागा उंटदंडी कैमरा की ब्लैक लागा पड़तुंडु ब्लैक कलर कादंडी डार्क ऑलिव ग्रीन मीदा असलु मंची फ्लावर डिजाइन अयिते इच्चारंडी डार्क ऑलिव ग्रीन कलर कांबिनेशन मंची फ्लावर डिजाइन अयिते वस्तुंदी सारी मोत्तं कूडा मनकि इदे कांबिनेशन हाइलाइट पीस अन्नमाट ब्लौज ई विधंगा प्लेन ब्लौज अयिते वस्तुंदंडी 650 अंडी शिपिंग एक्स्ट्रा सो इदि वच्चेटप्पटिकी रेड कादु पिंक कादंडी रेड वैन अंटारु कलर रेड वैन अंडी కొత్త కలర్ అన్నమాట పింక్ కాదు రెడ్ కాదండి రెడ్ వైన్ అని టూ కలర్ షేడ్ మిక్సింగ్ చాలా కొత్త కలర్ అండి నాకు తెలిసి ఈ కలర్ అయితే మీరు చూసి ఉండరు అంత బాగుందండి కలర్ కాంబినేషన్ అయితే మాత్రం చాలా చాలా బాగుంది సారీ అంతా కూడా మంచి డిజిటల్ ప్రింట్ ఫ్లోరల్ డిజైన్ అయితే వస్తుందండి సూపర్ గా ఉంది సారీ అయితే మాత్రం 699 పడుతుంది షిప్పింగ్ ఎక్స్ట్రా 699 అండి షిప్పింగ్ ఎక్స్ట్రా ఈ సారీ అండి సో ప్యూర్ బెన్నీ క్రేప్ అండి ఇది
బెన్నీ క్రేప్ లా కూడా వస్తుంది. బ్రాండ్ వచ్చేటప్పటికి ఆయేషా వాళ్ళదండి, అషిమా వాళ్ళది అని చెప్పాను, ఆయేషా బ్రాండ్ కంపెనీ అనమాట. సో ప్యూర్ బెన్నీ క్రేప్ లా అయితే వచ్చిందండి, చాలా చాలా ఫైన్ గా ఉంటుంది. సో మంచి డార్క్ ఆలివ్ గ్రీన్ కలర్ కాంబినేషన్ తోటి వస్తుందండి బ్లౌజ్. ఈ విధంగా రన్నింగ్ ప్లెయిన్ బ్లౌజ్ వస్తుంది, 650 షిప్పింగ్ ఎక్స్ట్రా. అప్పటికి షిఫాన్ జార్జెట్ అండి, బార్డర్ కాంబినేషన్ అయితే వచ్చింది. ఎక్సలెంట్ పీస్ అండి, ఎక్సలెంట్ పీస్ అనమాట. ఎంత బాగుందంటే అంత బాగుందండి, క్వాలిటీ పట్టుకొని చూడండి ఎంత ఫైన్ గా ఉందంటే అంత ఫైన్ అండి. అసలు సూపర్ లుక్ ఉందండి. శారీ కట్టుకుంటే మాత్రం ఇదే కావాలని అడుగుతారు, అంత బాగుంది అనమాట శారీ అయితే. 699 అండి షిప్పింగ్ ఎక్స్ట్రా. బ్లౌజ్ ఈ విధంగా వస్తుంది, రన్నింగ్ లోనే మనకి బ్లౌజ్ అండి. బ్లాక్ పింక్ ఏమో 699 అండి, బ్లాక్ ఏమో 650, బ్లాక్ కలర్ కాంబినేషన్ 650 అండి. ఇది కూడా అంతే అండి, షిఫాన్ జార్జెట్ టైప్ అయితే వస్తుంది. చాలా చాలా స్మూత్ గా ఉంటుందండి ఫ్యాబ్రిక్, ఇంకా ఇంతకు మించిన బెస్ట్ క్వాలిటీ వచ్చింది. నాకు ఐడియా ఉన్నంత వరకు చెప్పాను, ఫ్యాబ్రిక్ ప్రైస్ అయితే మాత్రం చాలా బాగుంటుందండి. శారీ అయితే మాత్రం కట్టుకుంటే ఏకదం సూపర్ లుక్ వస్తుంది. అసలు ఎంత బాగుందో చూడండి, బ్లాక్ చాలా బాగుంటుందండి. బ్లాక్ కలర్ కాంబినేషన్ అయితే వస్తుంది, ఇలా జిగ్జాగ్ ప్యాటర్న్ తో డిజైనింగ్ అండి. రిపీటెడ్ అడుగుతారు కొన్న ప్రతి కస్టమర్ కూడాని, ఓన్లీ 650 అండి. బెన్నీ క్రేప్ శారీ అనమాట, చూడండి ఎంత బాగుందో శారీ అయితే. బెన్నీ క్రేప్ బార్డర్ అయితే వచ్చింది, ఎంత బాగుందో అండి బెన్నీ క్రేప్ అండి. ఇందులోనే మీకు 3 కలర్స్ చూపించాను, ఇది స్కై బ్లూ కలర్ కాంబినేషన్ వీవింగ్ బార్డర్ అండి. చాలా ఫైన్ గా ఉంటుందండి, బెన్నీ క్రేప్ వేరు డోలా వేరు, అన్ని డోలాలు అయిపోవు అన్ని బెన్నీ క్రేప్స్ అయిపోవు. శారీ అండి బ్లాక్, ఇది కూడా అంతే అండి బెన్నీ క్రేప్, ఎంత బాగుందండి. ఇందులో మీకు పింక్ కూడా వస్తుంది, లాస్ట్ వీడియోలో పెట్టాను నేను ఇది, ఓకేనా. సో శారీ మొత్తం కూడా మనకి బ్లాక్ కలర్ కాంబినేషన్ బెన్నీ క్రేప్ అండి. ఫ్యాబ్రిక్ చూడండి ఎంత బాగుంటుందో, చాలా చాలా స్మూత్ గా వస్తుందండి. 650 అండి జిగ్జాగ్ ప్యాటర్న్, ఇది కూడా మనకి బెన్నీ క్రేప్ అండి. సిల్వర్ బార్డర్ వస్తుంది చూడండి, శారీ చాలా బాగుంటుంది. ఇందులో మనకి లైట్ పింక్ కలర్ కూడా ఉంటుందండి, లాస్ట్ వీడియోలో పెట్టాను చూడొచ్చు మీకు. శారీ మొత్తం కూడా ఇదే కాంబినేషన్, సో మంచి హైలైట్ అండి. ఫ్యాబ్రిక్ పట్టుకొని చూడండి, చూస్తే కాదు కొంటేనే మీకు అర్థమవుద్దండి. నేను చెప్పిన దానికన్నా మీరు 2 times ఎక్కువ ఫీల్ అవుతారు ఫ్యాబ్రిక్ స్మూత్నెస్ అండ్ క్వాలిటీ అండి. సిల్వర్ బ్లౌజ్ వేసుకోండి బాగుంటుంది దీనికి. శారీ అండి, ఇది కూడా మనకి డోలాలోని షిఫాన్ జార్జెట్ టైప్ అండి. ఎంత పాల మీగడ కన్నా సాఫ్ట్గా స్మూదీగా ఉందన్నమాట ఫ్యాబ్రిక్ అయితే మాత్రం. జిగ్జాగ్ ప్యాటర్న్ అయితే వస్తుంది, ఇందులో ఆల్రెడీ 2 colors డిస్ప్లే చేశాను చూడండి. శారీ అయితే సూపర్ లుక్ అయితే ఉందండి. బ్లౌజ్ వచ్చేవాడికి మనకి రన్నింగ్ లోనే ప్లెయిన్ బ్లౌజ్, రెండు వైపులా బార్డర్ అయితే వచ్చిందండి. చీర చూడండి ఎంత బాగుంటుందో, చాలా చాలా బాగుంటుందండి శారీ అయితే మాత్రం. సింప్లీ సూపర్ ఎక్స్ట్రాడినరీ కలెక్షన్ అండి, ఓన్లీ 650 rupees. ఫైన్ గా ఉంటుందండి, ఫుల్ ఫాలింగ్ ఉంటుంది, మెటీరియల్ అయితే జార్జెట్ వస్తుంది. శారీ అండి రెడ్ కలర్ కాంబినేషన్, కొంచెం మెరూన్ రెడ్ లా ఉంటుంది, డార్క్ మెరూన్ కాదండి, అలాగని మిర్చి రెడ్ ఎలా ఉంటుంది సో ఆ టైప్ ఆఫ్ కలర్ అనమాట. వీవింగ్ బార్డర్ అయితే వస్తుందండి, ప్యూర్ డోలా శారీ అనమాట. మంచి డిజైన్ అండి, డిజైన్ కూడా చాలా క్లాసీగా అయితే ఉంది. సో లాంగ్ షాట్లో క్లియర్గా శారీ చూసుకొని స్క్రీన్ షాట్ పెట్టండి, ఎంత బ్యూటిఫుల్గా ఉందో. డైలీ వేర్కి అండ్ వాషబుల్ శారీస్ అండి, బాగుంటాయి, కంఫర్టబుల్గా ఉంటాయి అండ్ సాఫ్ట్గా ఉంటుంది. లైక్ దిస్ మీరు కాటన్ శారీస్ ఎలా అయితే స్మూత్గా ఫీల్ అవుతారో సేమ్ మనకి అంత మెత్తగా ఉంటాయండి అండ్ కంఫర్టబుల్గా ఉంటాయండి, ఓకేనా. చిన్న చిన్న బార్డర్స్ కూడాని, సో యంగ్స్టర్స్ దగ్గర నుంచి పెద్ద ఏజ్ వాళ్ళ వరకు ఎవరైనా కూడా క్యారీ చేసేలా ఉంటుంది. సో బ్లౌజ్ వచ్చేటప్పటికి ఇది బ్లౌజ్. నెక్స్ట్ శారీ అండి, ఇంకొక బ్యూటిఫుల్ పీస్ అనమాట, చాలా చాలా బాగుంది చూడండి శారీ అయితే మాత్రం, సింప్లీ సూపర్ అండి. ఇది ఎవరో అడిగారండి కస్టమర్ కూడా, చాలా మంది అడిగారు బ్లూ కలర్ ఉందా అని. జార్జెట్ అండి ఇది, మనకి శారీ వచ్చేటప్పటికి కలంకారీ పళ్ళు విత్ వీవింగ్ బార్డర్ కూడా వస్తుంది. సో నేవీ బ్లూ మీద బ్లాక్ డిజైన్స్ అయితే వస్తాయి, నేవీ బ్లూ కలర్ కాంబినేషన్ అండి. ప్రైజింగ్ 650 అండి, షిప్పింగ్ ఎక్స్ట్రా పడుతుంది, ఓకేనా. సో నచ్చిన వాళ్ళు స్క్రీన్ షాట్ చేసి ఆర్డర్ ప్లేస్ చేయొచ్చు. నెక్స్ట్ శారీ అండి, సో ఇంకొక మంచి హైలైట్ పీస్ అనమాట, లావెండర్ కలర్ కాంబినేషన్ తో. ఇదంతా కూడా డిజిటల్ ప్రింట్ అయితే వస్తుంది విత్ వీవింగ్ బార్డర్ అండి, చాలా బాగుంది చూడండి శారీ. బ్లౌజ్ అయితే ఈ మాదిరిగా అయితే వస్తుంది, శారీ అయితే మాత్రం బ్లాక్ డిజైన్స్ అండి, టోటల్లీ బ్లాక్ డిజైన్ అయితే వస్తుంది. ఓన్లీ 699 అండి, శారీ కాస్ట్ వచ్చేటప్పటికి 699 అండ్ షిప్పింగ్ ఛార్జెస్ ఎక్స్ట్రా పడతాయి. అడ్రస్ చెప్పండి క్లియర్గా, షిప్పింగ్ ఛార్జెస్ చెప్తాము. శారీ అండి, సో నెక్స్ట్ శారీ వచ్చేటప్పటికి వైలెట్ కలర్ అండి, సిల్వర్ బార్డర్ వస్తుంది, ఎంత బ్యూటిఫుల్గా ఉందో చూడండి శారీ అయితే మాత్రం, చాలా చాలా ఎక్సలెంట్గా అయితే ఉంది. ప్యూర్ డోలా అండి, కొంచెం మనకి ఇది బెన్నీ క్రేప్ లాగా కూడా ఉంది నాకు శారీ చూస్తా అంటే మటుకు, అంత ఫైన్గా ఉందండి. సో మంచి వైలెట్ కలర్ కాంబినేషన్, మన ఫేవరెట్ కలర్ కాంబినేషన్తో అయితే వచ్చింది. డిజైన్ అయితే మాత్రం
బాగుంది డిజైన్ కాంబినేషన్ అండ్ బ్లౌజ్ ఈ మాదిరిగా అయితే వస్తుంది సో దీని కాస్ట్ కూడా అంతే అండి 699 అండ్ షిప్పింగ్ ఎక్స్ట్రా సారీ అండి ఇది కూడా మనకి లావెండర్ కలర్ కాంబినేషన్ తో అయితే వస్తుంది ఇది కూడా మనకి డోలా అండి ప్యూర్ డోలా సారీస్ అన్నమాట చాలా ఫైన్ గా ఉంటన్నాయి చూడండి సారీస్ అన్ని కూడా బాగుంటాయండి చక్కగా డైలీ వేర్ పర్పస్ తీసుకోవచ్చు బ్లౌజ్ ఈ విధంగా వస్తుందండి 699 వీడియో ఫ్రెండ్స్ చూస్తున్నారు కదా కలెక్షన్ మా కలెక్షన్ మీ అందరికీ నచ్చని అనుకుంటున్నాను సో లోకల్ లో ఉన్న వాళ్ళు ఎవరైనా సరే అండి విజిట్ చేసైనా బై చేసుకోవచ్చు సింగిల్ సారీ అయినా బై చేసుకోవచ్చండి హోమ్ విజిటింగ్ కాదు మీకు షాప్ లెక్కనే అండి షాప్ కి వెళ్ళి మీరు ఎలా కొనుక్కుంటారు అండ్ షోరూమ్ కి వెళ్ళి ఎలా కొనుక్కుంటారో మంది కూడా అట్లనే అన్నమాట విజిట్ చేసి బై చేసుకోవచ్చండి క్వాలిటీ ఒకటికి రెండు సార్లు చూసుకోవచ్చు అండ్ ఫ్యాబ్రిక్ చూసుకోండి శారీస్ చూసుకోండి అన్ని కూడా చూసుకోండి బార్గెనింగ్ అయితే లేదండి ఫిక్స్డ్ ప్రైజింగ్ ఉంటుంది ఎవరైనా సరే కాంటాక్ట్ చేయండి అడ్రస్ అంతా లొకేషన్ సెండ్ చేస్తాము ఇంట్రెస్ట్ ఉన్న వాళ్ళు కొనుక్కోవచ్చు అనమాట మీ ఇంట్లో ఫంక్షన్స్ ఉంటే కనుక డెఫినెట్ గా కతాన్ పట్టుస్ కానీ అండ్ పైతని పట్టుస్ కానీ ఫుల్ స్టాక్ అయితే ఉందండి విజిట్ చేసిన వాళ్ళు చూడొచ్చు అండ్ వీడియోస్ లో కూడా మనకి కలెక్షన్ అయితే వస్తుంది చూసుకొని బై చేసుకోండి నాకు మాత్రం వీడియోని లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేసుకోండి నచ్చిందంటేనే చేయండి లేకపోతే లేదు అదర్వైజ్ మీ ఇష్టము థ్యాంక్ యూ సో మచ్ మరొక వీడియోతో మళ్ళీ కలుస్తాను థ్యాంక్ యూ